สวัสดีค่ะพี่น้อง มายายเล่สิพาเฮ็ดยำผักกาดดอง ใส่กุ้งแห้งพี่น้อง หาแนวแซ่บๆ มาเฮ็ดสู่พี่น้องกิน อันนี้น้ำตาลปี๊บค่ะพี่น้อง น้ำตาลปี๊บ น้ำปลาค่ะ อันนี้น้ำผักกาดดองค่ะ ใส่มะนาว น้ำตาลละลาย เฮาก็ใส่พริก ใส่หอม หอมแดง พริกสด กุ้งแห้ง ผักกาดดองค่ะ หอมค่ะ ผักขึ้นฉ่ายพี่น้อง ต้องฉ่าย มันจะแซ่บบ่ค่ะพี่น้อง กินกับข้าวสวยฮ้อนๆ ที่จริงเนี่ยมันอยากจะกินกับข้าวต้มพี่น้อง ข้าวต้มกุ้ย อันนี้ยายกินกับข้าวสวย ข้าวสวยหุงฮ้อนๆ นึ่งฮ้อนๆ นี่ พร้อมเสิร์ฟค่ะพี่น้อง เด้อ มากินนำยายเด้อ กินกับข้าวสวยฮ้อน มาเด้อค่ะ มากินนำยายเด้อค่ะพี่น้อง แซ่บๆ พี่น้อง แซ่บๆ คลิปนี้ยายก็ขอฝากไว้แค่นี้ก่อนเด้อค่ะ รอติดตามคลิปหน้า ฝากกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง ขออย่าข้ามโฆษณายายเด้อค่ะพี่น้อง สวัสดีค่ะ